是世祖英雄这个时代，又怎可以没有一两个英雄出现啊？香港在1974年之前是历史上最黑暗的日子，殖民管治下警黑勾结，集体贪污。我今天拿你一盘，我就帮你找个十万。你都好很贪心，我中意。而家出面靓仔咧，乱咁收片。如果我话事啊，样样嘢有规有矩。我需要你嘅时候，你嚟，一定嚟。生死有命，富贵在天。天下分黑白，白我最大，黑你最大。My nation, we built this place. We civilized a lot of you fuckers. 呢班屎鬼佬喺香港坑得就坑，抢得就抢。香港你哋噶，我哋噶。你同英国为敌，我哋斗佢唔过噶。咩斗唔过？全香港细路都系我养，做我讲先。几日做部烧烂咗佢啊？得，请大手。生嗰啲控制唔到，死嗰啲控制唔到，生死之间我控制到，我话事。